오늘 또 주 하나님 이 복된 자리에 서게 하셨습니다. 하나님 여러 결단이 있으나 지금 이뤄서 고백하는 이 결단이 우리 인생의 중요하고 또 가장 아름다운 결단이 좀 있사는 주여 함께 하시고 성령님 또한 역사하셔서 이 고백대로 살아갈 수 있도록 이 고백이 참되고 영원한 고백이 되도록 늘 인도하여 주옵소서 예수 그리스도 우리에게 주시는 그 구원을 누리게 하여 주옵시고 생명의 주님을 따라 생명의 길 아버님의 복된 길을 걷게 하여 주시사 그 삶의 하늘을 실형하고 땅의 길은 이곳으로 넘치는 또 많은 인들에게 빛을 나누고 생명을 나누는 복된 삶이 되게 하여 주시옵소서 인도한 인들이 있습니다. 눈물로 기도하고 수관 모으는 수고에 하나님의 열매를 뵙게 하시니 감사합니다. 하나님의 복음을 전하는 이웃을 사랑하며 나가는 그리에 하나님의 역사를 나타나게 해 주옵시고 하나님의 약속하신 놀라운 지적과 그리와 그 소명의 풍성함이 가는 곳마다.